హాయ్ అండి. జీడిపప్పు వంకాయ కర్రీ కోసం ప్యాన్‌లోకి పావు కప్పు వరకు ఆయిల్ వేసుకోవాలి. అలాగే 2-3 ఆనియన్స్ తరిగి వేసుకొని లైట్‌గా గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలండి. ఆ తర్వాత ఒక మీడియం సైజ్ టమాటా తరిగి వేసుకోవాలి. అలాగే 4-5 పచ్చిమిర్చి, ఒక రెమ్మ కరివేపాకు వేసుకొని ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులోకి చిన్నగా కట్ చేసుకున్న వంకాయలను వేసుకొని ఒక 5 నిమిషాల పాటు మూత పెట్టుకొని మగ్గించుకోవాలండి. ఇప్పుడు ఒకసారి తీసుకొని కలుపుకున్నాక ఇందులోకి పావు కప్పు వరకు జీడిపప్పు వేసుకోవాలి. పావు టీ స్పూన్ పసుపు వేసుకొని, అలాగే రుచికి సరిపడినంత ఉప్పు వేసుకొని మరోసారి కలుపుకోవాలండి. ఆ తర్వాత మూత పెట్టుకొని 2 నిమిషాల పాటు మగ్గించుకోవాలి. ఇప్పుడు 1 టీ స్పూన్ వరకు అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని కలుపుకోవాలండి. అలాగే ఇందులోకి పావు టీ స్పూన్ వరకు గసగసాల పేస్ట్ వేసుకోవాలి. ఆ తర్వాత 2 స్పూన్ల వరకు కారం వేసుకొని మొత్తం అంతా కలిసేలాగా కలుపుకోవాలండి. ఇలా కలుపుకున్న తర్వాత ఇందులోకి ఒక గ్లాసు పావు వరకు వాటర్ వేసుకోవాలి. వాటర్ వేసుకొని మూత పెట్టుకొని ఆయిల్ సెపరేట్ అయ్యి కర్రీ దగ్గరికి వచ్చేంత వరకు ఉడికించుకుంటే సరిపోతుందండి. ఆ పైన కొత్తిమీర వేసుకుంటే